รอเอาขึ้นพ่วงอยู่ ส่วนคนนี้บ่ไหวนะครับ บ่ไหว หลุบ ขายงัวผมหลุบนะครับ อ้าย ห้อยเบียร์ เอาขึ้นรถอยู่พี่น้องนะ พุ่น เนาะ เบิ่งราคางัวผู้กันพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นี่ หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เอานี่ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสี่ยจู 28,500 ขายงัวผู้กับพี่น้อง เพราะผมเบิ่งงัวผู้ไว้สามตัวนะครับ ชาโลเล่ตัวหนึ่ง แล้วก็เป็นนี่แหละ บราห์มันหล่อๆ เนี่ยตัวหนึ่ง สองตัว โอ้ ซื้อ 28,500 ขายต่อ 30,000 เอากำไร 1,500 จับเชือกคราวเดียว ชาวบ้านมาให้กำไร 1,500 30,000 ชาวบ้านซื้อต่อนายฮ้อย นายฮ้อยกำลังสิเอาไปตลาดร้อยเอ็ดนะครับนะ เสี่ยจูขออนุญาตเด้อ เสี่ยจูกำลังสิเอาไปขายร้อยเอ็ด เอาให้กำไร 1,500 ก็เลยขายเลยนะครับนะ ตรงเมื่อกี้ โอ้ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 33 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใดนะ 32 เบิ่งชาวบ้านเฮามาซื้องัวเลี้ยงงัวงามนะครับ สาวน้อยนะครับ เบิ่งมันซื้อเท่าไหร่ หมื่นอยู่นะครับ นี่หมื่นอยู่นะ สีแดงนะครับ นี่ โอ้ พันธุ์แท้มันขึ้นนะพี่น้อง สีแดงดีเลยครับ เบิ่งเพิ่นขายเท่าไหร่ ของไผ ของไผ หมื่นแน่นิดหน่อย เลยมาว่าไปก็เลือกหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 20,200 โอ้ 12,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่หมื่นพัน 10,500 12,000 แล้วแต่คนซื้อ ขายงัวผู้ไว้ดิพี่น้องนะครับ เบิ่งไว้สามตัว เล่ผู้ตัวหนึ่ง แล้วก็บราห์มันผู้สองนะครับ ร้อยสองสามหมื่น ตัวนี้ 35 เขาให้ โอ้ เนื้อคักเลย เอา อย่านอน อย่านอน เฮ้ย เฮ้ย โย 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 โอ้ย นอนแหละพี่น้อง อ่ะ ลามัน ผมมาเบิ่งใหม่แล้วล่ะ ผมถ่ายไว้นะครับ เพื่อสิได้ฮู้เด้ เนื้อเขาหลายนะครับนี่ ว่ามันใหญ่กว่าตัว 28,000 ผมถ่ายอยู่นะ ตัวนี้ ก็สิ 35,000 แหละครับนะ งัวหน้าผู้ๆ หูสั้นๆ แฮงดีนะครับ ขายดี เขาสองสามบัก มันแต่มันต้องเบิ่งฟันนะครับนะ ว่าจักปีนี่ ประมาณ 3 ปีได้งัวตัวนี้ 3-4 ปีมีนะครับ แก่ได้ละ เอา เอา มื้อนี้ผมถ่ายแต่เลข เอ้ย ถ่ายแต่งัวผู้นะครับ ถ่ายไปเบิ่งแล้วก็แบ่ง ผมก็แบ่งปันพี่น้องไปนำนะครับนะ เพราะว่าผมซื้อขายงัวผู้อยู่นะครับ แล้วก็งัวเนื้อให้เวียดนาม กลับแล้วนะครับ กลับจากตลาดงัวแล้ว พานายฮ้อยเบียร์แวะจาวบักพร้าว โอ้ไหนเพิ่นอยากจะ เฮ็ดจั่งใดกินเนาะ เฮ็ดจั่งใดกินจาวบักพร้าว โอ้ จุ กินดิบนี่บ่ บ่ นี่เนี่ยจักหน่อยบ่ โอ้ เอาแล้ว โอ้ หนอก หนอกกันบ่นี่ เกิดมาในชีวิต กินบ่ทันได้กินเสือเพราะว่า เดี๋ยวเที่ยวก่อน เฮาเอาส่วนใดทีหนึ่ง เอาส่วนนี้ ยังขาลายบ่ มันนี่ล่ะ โอ้ จาวบักพร้าว แล้วสิจำไว้ จาวบักพร้าว เอาไปล้วนๆจักหน่อยนะครับเด้อ แล้วก็จิ้มแจ่วนะครับ แซ่บอยู่เด้ อย่าลวกแบบสุกแฮง โอ้ เขาเอิ้นลวกจิ้ม ลวกจิ้มเนาะ เออ แม่น ลวกจิ้ม ลวกจิ้ม แต่บ่ต้องลวกแบบสุกแฮง อันสุกแฮงเนี่ย มันแข็งๆ เอาพอเหิมๆ จาวบักพร้าว วันนี้ก็ถ่าย โอ้ย ข้าวคั่ว ข้าวคั่วบักพริกมีเบิด ดีวัว คือสิดีแท้อยู่ตัวนี้ ต้นหอม ผักชี สะระแหน่ ผักหอมเป๋ นี่เบิด อุ้ย ส้มงัว พรีเซนเตอร์ โอ้ย แน่ พรีเซนเตอร์ เบียร์หอมนะเบียร์ นี่ ให้เป็นพระเอกเลย 3 นาที นี่ เพิ่นขายงัวซอย กำลังอยู่ 13 ปี กำลังอยู่ ม.1 เนาะ อ๋อ ม.2 แล้วบ่ โอ้ย ลืม เฮ็ดซอยก็บ่เป็นดอกพี่น้อง หลุบสองโต ทุนมัน 15,000 ก็ขาย 14,000 ทุนมัน 10,000 ขาย 8,000 นี่ เฮ้ย กำไรก่อน กำไรก่อน 410 บาท 410 บาท เอาหยังจ้า เรียกก็เอาเรียก เรียกมา นะพี่น้อง เดี๋ยวมื้อนี้ก็จะเดินทาง กินข้าวเช้าแล้วนะครับ ออกจากตลาดงัวกันทรลักษ์แล้วก็จะเดินทางไปเบิ่งงัวนะครับ อยู่อำเภอ อยู่ตำบลสีแก้ว ก็สิอยู่โซนทางพี้ล่ะ ตำบลสีแก้ว แล้วก็สิมาฟังทางห้วยตาไม้นะพี่น้อง เลาะนะครับ เลาะ ถ้าซื้อได้นะครับ ผมก็จะเข้าอำเภอวารินชำราบเด้อพี่น้องเด้อ ถ้าซื้อได้ก็จะเข้าอำเภอวารินชำราบนะครับ เอาไป 3 นาทีพอดีพี่น้อง ขึ้นรถ